ที่จริงในภพภูมิทั้งหลายมันก็มีเป็นปกติของมันอยู่แล้ว แต่ว่าเฮาบ่เคยสงบ เฮาบ่เคยหยุดคิดได้ มันก็เลยบ่เห็นพวกสัตว์ทิพย์ทั้งหลาย รุกขเทวดา ภูมิเทวดา จั่งซี้ ภูมิเทวดา พวกคนธรรพ์ทั้งหลาย เป็นหมู่บ้าน หมู่บ้านจั่งซี้ ที่พวกเฮาว่าเมืองบังบดมั่ง ผีบังบดมั่งจั่งซี้นะ นั่นแหละ แต่อยู่ในขั้นนี้มันก็เห็นได้ล่ะ สบายๆ นะ แล้วเว้าง่ายๆ พวกไปบิณฑบาตนี่อยู่ในขั้นนี้ ถอยออกมาขั้นนี้เด้ เพื่อหยัง เพื่อสิรับเบิ่ง ในกายซ้อนกายของบุคคลคนนั้น บางคนก็หัวเป็นไก่ บางคนก็หัวเป็นปลา บางคนก็หัวเป็นงัวเป็นควาย บางคนก็หัวสกปรก อาจจะมีราคะในขณะที่มันคิด รู้จักบ่ล่ะ บางคนก็เป็นตาโต สัตว์ต่างๆ นานาชนิด บางคนก็เป็นคือผีคือเปรตนั่นแหละ เปื่อยยืนยางซึมซึอยู่นะ เลื่อมอยู่ในกายของคนผู้นั้น บางคนก็เห็นเป็นสีแห่งใจ สีขาว สีขาวนวลๆ ในระหว่างของเขานั่นแหละ ในระหว่างอกเขาเอง มันสิเป็นวงๆ ของเขาอยู่หรอก บางคนก็ออกทองเหลือง มีประกายมั่ง ขาวใสนี่หายากอยู่ แบบใสปิ๊งนี่บ่ทันเห็นอยู่หั้นนะ บ่ทันเห็นอยู่ นี่แหละจั่งว่าถ้าเฮาอยู่ในสามได้ก็ มันก็เห็นไปทุกอย่างนั่นแหละ มันก็เป็นของมันเอง อันนี้คือมันเป็นของมันเองเด้ เฮาบ่ได้อยากเห็นเด้ แต่ว่าเฮาทรงตัวนี้ไว้ เฮ็ดจั่งซี้ ถ้าพื้นฐานที่หนึ่งบ่ได้แล้วบัดนี้ นี่สมมุติว่าเว้าจั่งซี้แล้วนี่ ไปลัดเอาโลดเด้บัดคน เนาะ ให้มั่นคงในหลักแรกซะก่อน นอกนั้นมันสิเคลื่อนไปเองดอกเด้อ หลักแรกก็คือ ทรงฌานที่หนึ่ง ปฐมฌาน การทำสมาธิแปดระดับ ก็เพื่อสิรู้เท่าทันอารมณ์เท่านั้นเด้ รู้เท่าทันความคิด ถ้าหยุดความคิดได้ อารมณ์บ่เกิด ถ้าอารมณ์บ่เกิด ภพก็ดับ เว้าโดยหลักสูตรหรือทฤษฎีที่เพิ่นแสดงไว้ พุทธเจ้าแสดงไว้ ปฐมฌาน ทุติยฌาน ตติยฌาน และจตุตถฌาน หรืออากาสานัญจายตนะฌาน วิญญาณัญจายตนะฌาน อากิญจัญญายตนะฌาน หรือเนวสัญญานาสัญญายตนะฌาน รวมแล้วแต่เอามาให้มันรู้เท่าทันความคิดหนึ่งเด้ บ่แม่นเอาไปเฮ็ดแนวอื่นเด้ สำหรับการที่แสดงฤทธิ์ก็แสดงไป แล้วแต่ไผแต่มันนั่น พวกนั้นต้องได้กสิณเป็นเครื่องประกอบ จั่งแสดงได้ในจั่งซั้น แต่เฮาบ่สนใจเรื่องฤทธิ์เรื่องเดชดอก ตายเบิดแล้วล่ะ ผู้มีฤทธิ์หลายๆ ก็เลย เฮาเลยว่ามันบ่แม่นของวิเศษ แถมซ้ำคนที่ไปหลงใหลในฤทธิ์ในเดชนะ ทำลายหลักธรรมความจริงของตัวเอง คำว่าทำลายคือมันหลงอยากไปเฮ็ดแต่จั่งซั้น อยากมีชื่อเสียง อยากโด่งดัง อยากเรียกลาภสักการะเด้ เนี่ย มันเลยบ่เห็นความเป็นอนิจจังในตัวเอง บ่เห็นความเป็นอนัตตา คือตัวเองสิตายอยู่แล้วนี่ บ่เห็นก็เลยแบกทุกข์ไว้ในใจ แบกทุกข์นี่ไว้ แบกความอยากตัวนี้ไว้ นั่นแหละ อนิจจังทุกขังอนัตตา มันบ่เห็น นี่หลักความจริงของโลก หลักความจริงของทุกชีวิตสรรพสัตว์คืออนิจจังทุกขังอนัตตานี่ นอกนั้นเป็นอุปกรณ์เพื่อให้เข้าถึงตัวนี้หนึ่งเด้ เหมือนกับว่าเป็นอุปกรณ์หรือเป็นเครื่องมือ หรือเป็นแนวทางเพื่อให้ไปเห็นตัวนี้ เห็นแบบชัด เห็นแบบกูบ่เอาหยังกับมึงอีกแล้วเด้นี่ บ่ว่าสิเป็นการแสดงโดยอริยสัจสี่ก็ซ่าง พุทธเจ้าสิเว้าเรื่องทุกข์ก่อน ทุกข์เพราะว่าเจ็บไข้ได้ป่วย ทุกข์เพราะว่าพลัดพราก ทุกข์เพราะว่าปวดหัว ทุกข์เพราะว่าปวดแข้ว ต่อมาเพิ่นก็เว้าเรื่องสาเหตุแห่งของทุกข์ เนี่ย ตัวอยากตัวเดียว ตัวคิดตัวนี้ อยากได้ดังใจดังอารมณ์ ความพอใจตัวเดียวนั่นเอง แล้วเพิ่นจั่งมาเว้าเรื่องดับทุกข์ดับไป แต่ว่าบาดสุดท้ายคือไปเว้าเรื่องหนทางแห่งการดับทุกข์นะ นั่นแหละ